హాయ్ అండి, అందరికీ నమస్కారం. ఇప్పుడైతే క్లైమేట్ వింటర్ నుంచి సమ్మర్కి చేంజ్ అవుతుంది కదండి. అందరికీ గొంతు నొప్పి, జలుబు, దగ్గు చాలా ఇబ్బంది పెడుతుంది. నాకు కూడా 1 వీక్ నుంచి చాలా ఇబ్బందిగా ఉంటే ఈ ఇమ్యూనిటీ బూస్టింగ్ టీని ట్రై చేశాను. చాలా రిలీఫ్ ఇచ్చింది. ఈ ఇంగ్రీడియంట్స్ అన్నిటిలో మెడిసినల్ వాల్యూస్ ఉండటం వల్ల మన గొంతులోని కఫాన్ని బయటికి పంపించడానికి హెల్ప్ చేస్తాయి. ఈ టీ కోసం ఒక 1/2 టీ స్పూన్ మిరియాలు, 1 ఇంచ్ అల్లం ముక్క, 2 లవంగాలు, 2 ఇంచ్ దాల్చిన చెక్క, 6 నుంచి 7 తులసాకులు, 1 ఇలాచీ తీసుకుని వీటిని పౌడర్లా కాకుండా లైట్గా దంచుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఒక బౌల్ పెట్టుకుని దానిలో 2 గ్లాసులు వాటర్ తీసుకుని వాటర్ బాయిల్ చేసుకోవాలి. ఇప్పుడు మనం దంచిపెట్టుకున్న మిరియాలు, చెక్క, లవంగాలు, ఇలాచి, అల్లంని కూడా దీంట్లో యాడ్ చేసి ఒక 2 నిమిషాలు బాయిల్ చేసుకోవాలి. ఇవి బాయిల్ అవుతున్నప్పుడు తులసాకులను కూడా యాడ్ చేసుకుని స్టవ్ ఆఫ్ చేసుకుని లిడ్ క్లోజ్ చేసుకోవాలి. 1 నిమిషం తర్వాత ఈ టీని స్ట్రెయిన్ చేసుకుని నిమ్మరసం, తేనె యాడ్ చేసుకుని వేడివేడిగా ఈ టీని తీసుకుంటే చాలా సూతింగ్గా ఉంటుంది. దీన్ని 3 సంవత్సరాల పిల్లల నుంచి ఎవరైనా తీసుకోవచ్చు.